subscribe to my channel and click the bell icon for latest updates. కార్లు పిల్లల పాలిట యమపాశంలా మారుతున్నాయి. సరదాగా కాసేపు కార్లో కూర్చుని గడుపుదామని పిల్లలు అనుకుంటే అవే కార్లు పసిముగ్గుల జీవితాలను బుగ్గిపాలు చేస్తున్నాయి. 2 రోజుల క్రితం 9 ఏళ్ల బాలుడు కార్లో ఊపిరి ఆడక చనిపోయిన విషాద ఘటన రాజన్న సిరిసిల్ల జిల్లా వేములవాడలో జరిగింది. ఫోటోలో కనిపిస్తున్న బాలుడి పేరు చరణ్. వయసు 9 ఏళ్లు. సరదాగా ఆడిపాడే వయసు కాబట్టి అందరిలాగానే కారులో కూర్చుని సెల్ ఫోన్ లో వీడియో గేమ్స్ ఆడుతూ టైంపాస్ చేశాడు. కారు డోర్లు లాక్ కావడంతో బాలుడు చరణ్ కు ఊపిరి ఆడలేదు. ఊపిరి ఆడకపోవడంతో కారులోనే స్పృహ తప్పి పడిపోయాడు. అయితే చరణ్ కారులో ఉన్న విషయం తల్లిదండ్రులకు తెలియక రాత్రంతా గాలించారు. కానీ చరణ్ జాడ తెలియలేదు. తెల్లవారుజామున కారులో చూడగా చరణ్ స్పృహ తప్పి పడిపోయి కనిపించాడు. దీంతో తల్లిదండ్రులు చరణ్ ను నిలోఫర్ ఆసుపత్రికి తరలించారు. ఆసుపత్రిలో చికిత్స పొందుతూ చరణ్ తుది శ్వాస విడిచాడు.